జావేద్, ఇప్పుడు నువ్వు నా స్కూటర్ రిపేర్ చేస్తావా? ఇప్పుడు నీకు స్కూటర్ రిపేరింగ్ ఇంతకుముందు రాదు కదా నీకు, ఇప్పుడు ఎట్లా వచ్చింది చూడు. ఇది ఇంకా యూట్యూబ్. ఇది పబ్జీ ఎఫెక్ట్. పబ్జీలో నీకు స్కూటర్ రిపేర్ కూడా నేర్పిస్తున్నారా? అచ్చా, ఇప్పుడు నడవకపోతే అట్లా చేతితో వీలు తిప్పాలి, తెలుసా ఎన్పిఆర్? నా స్కూటర్ రిపేర్కి పబ్జీ ఫ్యాన్ జావేద్ అండ్ జానీ వీళ్ళు సహాయపడుతున్నారు. మనం స్కూటర్ రిపేర్కి మొదలు మనం స్క్రూ డ్రైవర్ తీసుకోవాలి. స్క్రూ డ్రైవర్తో స్క్రూ తిప్పాలి, వేరే తిప్పరాదు. అంటే పని రాకుండా కూడా రిపేర్ చేయొచ్చా? చేయొచ్చు. పబ్జీ. అచ్చా, పబ్జీ నేర్పిస్తుందా? అది ఎమ్మెల్యే ఇల్లు. ఇది హోల్, జావీ హోల్. ఇది దొడ్డి పోయే లైన్. అట్లా కొడితే స్క్రూ వెళ్తుందా? జనరల్గా నాకు తెలుసు ఆయిల్ వేస్తే స్క్రూ వెళ్తుందని తెలుసు, కానీ కొడితే వెళ్తుందని నాకు తెలియదు. మీరు ఎన్ని నెలల నుంచి పబ్జీ ఆడుతున్నారు జావేద్? మీరు పబ్జీ వాళ్ళలో పడి మీరు అన్నం కూడా తినట్లే అని విన్నా. అన్నం తినట్లేదట, డ్యూటీకి వెళ్ళట్లేదట. కానీ పబ్జీ వల్ల నాకు స్కూటర్ రిపేరింగ్ వస్తుందని తెలుసా, నేను కూడా ఆడేవాడిని పబ్జీ. అయ్యో, చెప్పు. పబ్జీ ఆడే మనిషితో ఉండి ఉండి ఇంకో మనిషి కూడా స్కూటర్ రిపేర్ నేర్చుకున్నా. పెద్ద గన్ మీ పబ్జీలో ఆడతాడు, పెద్ద గన్ అదేనా? సరే.